아이고. 고맙다. 내 선물 아닌데. 그럼. 고양이? 뭐? 아빠. 내 얘기 들어볼래요? 뭔데? 고양이가. 고양이가. 말 안해도 알겠다. 고양이 맡아달란거지. 그렇게 감당도 안될 짐승을 왜 떠맡아서. 벌써 실증났어? 아니, 그런게 아니고. 좋은데. 진짜로 좋은데. 두고 가. 혼자 살면서 출퇴근하는데 뭘 키울 여력이나 있겠어. 어디 왔놓고 여행도 못 다니고. 고양이한테도 여기가 살기가 더 좋겠지. 고작 고양이 같은거에 발묶이지 말고. 두고가서 네 인생 살아. 고맙다. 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 고맙다.